네, 안녕하세요. 유랑입니다. 제가 오늘 저녁으로 먹을 메뉴는 바로 이 KFC의 새로 재출시된 치짜를 한번 먹어볼까 하는데요. 우선 이 치짜는 4년 전에, 아마 3년 전에 나왔다가 다시 없어졌던 걸로 기억을 하는데, 오늘 11월 19일에 재출시가 되었죠. 그리고 제가 또 시킨 게 있다면 마늘빵 치킨인데, 이 마늘빵 치킨은 제가 먹어본 적이 없어가지고 같이 한번 이렇게 시켜봤어요. 그러면 가장 먼저 궁금해하실 치짜부터 한번 까보도록 하겠습니다. 과연 어떻게 생겼을지 저도 참 궁금한데, 그냥 치킨에다가 피자 햄이 올라와져 있고, 치즈가 그대로 사르르 녹아져 있는 그런 모습을 볼 수가 있는데, 먹기 전에 먼저 이렇게 나이프와 포크를 같이 나눠줬는데, 한번 썰어서 먹으라는 뜻인 건지, 한번 나이프를 이용해서 잘라서 먹어보도록 할게요. 이걸 어디다 옮기지? 음, 무슨 맛이라고 표현을 해야 될지 모르겠는데, 정말 그냥 피자 맛인데, 거기에 그냥 치킨이 씹히는 맛이에요. 이게 상당히, 씹을 때 되게 부드럽거든요. 약간 치킨을 먹는다는 느낌이 안 들고, 뭐라 그래야 되지? 피자에 약간 닭가슴살 먹는 기분이랄까요? 물론 한 번쯤은 먹어볼 만한 맛이긴 한데, 저는 그렇게 막 추천을 드리고 싶지는 않은 것 같아요. 차라리 이걸 먹을 바에는 피자가 자꾸 떠올려가지고 피자가 자꾸 먹고 싶거든요. 그래서 그리고 이 가격이 그냥 피자 하나만 시키면은, 아니, 치자죠. 피자가 아니라 치자를 하나만 시키면은 단품이죠. 단품이 5,900원인가 그럴 거예요. 근데 제가 이렇게 그 감자튀김하고 그리고 콜라까지 해서 치자 세트로 시키면은 아마 8,500원인가? 그쯤 나올 거거든요. 그래서 이 8,500원 주고 사 먹을 바에는 음, 그냥 햄버거 세트를 하나 먹는 게 나을 것 같고, 혹은 뭐 치킨을 먹거나 피자를 먹는 게 나을 것 같아요. 근데 이거 한 번도 드셔보시지 못한 분들은 한 번쯤은 먹어볼 만하다고 생각이 들어요. 그리고 제가 이걸 태국 방콕에서 한 번 먹어본 적이 있었는데, 그때는 정말 맛있었거든요. 그때는 뭔가 잊을 수 없는 그런 맛이었는데, 그 느낌이 한국에서도 그렇게 나지는 않는 것 같아요. 이게 그래도 자꾸 먹으면 먹을수록 맛있는 것 같아요. 처음에는 딱히 이게 무슨 맛이지? 그냥 피자 맛이긴 한데 뭔가 좀 씹히는 그런 느낌이었거든요. 근데 먹으면 먹을수록 맛있는 것 같아요. 근데 양이 너무 적지 않나. 이거 하나에 5천 얼마 주고 팔 바에는 어, 한 두 개 정도로 해서 팔았으면 얼마나 좋았을까라는 아쉬움이 있지만, 그래도 한번 드셔볼 만하다는 것은 추천을 드립니다. 그리고 제가 마늘빵 치킨을 처음 시켜봤는데, 우선 두 개를 시켰는데 이렇게 보이고, 무슨 꿀이 칠해져 있나 잘 모르겠는데, 이거는 손으로 집기에는 되게 먹기에는 힘들어 보이고,
순간 이거 먹는 순간 그냥 마늘빵이 생각났어요. 그리고 여기에 좀 꿀이 들어가 있는 것 같은데 약간 단맛이 있어요. 그리고 마늘도 좀 다져서 들어간 느낌이고 맛있긴 한데 좀 저한테는 달고 그냥 마늘빵이 생각나가지고 물론 마늘빵 치킨이니까 마늘빵 맛이 나겠죠. 근데 저는 제 취향은 아닌 것 같아요. 저는 개인적으로 마늘빵 치킨은 다시는 안 먹을 것 같고 이게 좀 호불호가 많이 갈릴 것 같은 맛이거든요. 그래서 한번 안 드셔보신 분들은 마늘빵 치킨도 한번 드셔보시고 맛있으면 계속 드셔도 되고 저처럼 이제 제 취향이 아니시라면은 안 드셔도 되고 근데 오히려 치자가 더 맛있는 것 같아요. 이게 그렇게 짜지도 않고 엄청 달지도 않고 딱 그냥 안성맞춤이에요. 근데 아쉬운 점은 정말 양이 좀 아쉽다는 거. 그거 빼고는 만족스러워요. 개인적으로 이거 하나 더 먹고 싶긴 한데 근데 잘 생각해 보셔야 될 게 이거 두 개를 시키면 10,000원이 넘습니다. 그래서 차라리 치킨을 드시는 게 더 효율성 가성비로 괜찮다고 생각이 들거든요. 제 생각에 이거 가격만 좀 낮춰서 한 4,400원? 4,300원 정도에 출시했더라면 어땠을까 하는 생각이 들거든요. 5,000원대는 좀 비싸지 않나 그런 생각이 들어요. 제가 원래 피자를 엄청 좋아하는 편인데 그 맛 때문인진 몰라도 먹으면 먹을수록 맛있는 것 같아요. 근데 벌써 다 먹었어요. 되게 부족한데 이거. 자, 이렇게 해서 마늘빵 치킨과 치자의 리뷰는 여기까지 하도록 하겠습니다.